హాయ్ అండి, నమస్తే. వెల్కమ్ టు తేజస్ కిచెన్. ఎలా ఉన్నారు? అందరూ బాగున్నారా? ఈరోజు రెసిపీ అండి, చెంచలాకుతో పొడికూర చూపిస్తాను. చెంచలాకు అనేది మార్కెట్లో ఎక్కువగా దొరకదండి, ఎప్పుడు రాదు. మన చుట్టుపక్కల విలేజ్లు ఉన్నాయనుకోండి, వాళ్ళు గంపలలో తీసుకొస్తారు. ఆ విధంగా ఉంటుంది చెంచలాకు అనేది. మనం చూసింటాం కాబట్టి ఏం ఆకు అనుకుంటాం, అది చెంచలాకు అండి. ఆకులు ఆ విధంగా కట్ చేసేసుకొని కడిగి పెట్టుకోవాలండి. పెన్నం పెట్టేసి కొద్దిగా నూనె ఎక్కువ పట్టదండి. ఆవాలు, జీలకర్ర, ఒట్టిమిరపకాయ వేశాను. కొన్ని పచ్చిమిర్చి కట్ చేసి వేశాను. మనం ఎండుమిర్చి వేసేది ఏమీ లేదండి దీనిలో, పచ్చిమిర్చి ఒక్కటే వేసేసాను. పెసరపప్పు ఒక హాఫ్ అన్ అవర్ ముందర నానబెట్టి పెట్టుకుంటే ఇప్పుడు వేసేస్తున్నానండి. కొద్దిగా తడిపోయేంత వరకు వేయించుకోవాలి. ఆకు కట్ చేసి పెట్టుకున్నా పర్వాలేదు, చిన్న చిన్న ఆకులు ఉన్నాయనుకోండి ఆ విధంగానే వేసేసేయచ్చు. ఆ విధంగా కొద్దిగా తడి అయిపోయిన తర్వాత ఆకంతా కడిగి పెట్టుకునేది వేసేసేసుకోండి. నేను చిన్న చిన్న ఆకులు ఉన్నాయని కట్ చేయలేదండి, కట్ చేసినా బాగా తొందరగా మగ్గిపోతుంది. ఆకు కూడా ఒక 1 అవర్ ముందర బాగా కడిగేసేసి మనము బొరకల గిన్నెలో వేసేసుకున్నాం అనుకోండి, వాటర్ అంతా వెళ్ళిపోతుంది. లేదంటే స్ట్రైనర్లో వేసేసుకోండి. మూసి పెడదాము, మగ్గిపోతుందండి మూసి పెట్టేస్తే. చపాతీలోకి చాలా బాగుంటుందండి, రోటీలోకి చాలా పోషక విలువలు ఉన్నాయండి చెంచల కూరలో. మీకు దొరికితే ఖచ్చితంగా వాడండి, చాలా బాగుంటుంది. ఆ విధంగా సన్నని మంట మీద బాగా మగ్గించుకోవాలి, దగ్గర పడిపోతుందండి. మళ్ళీ ఒకసారి మూసి పెట్టేసేద్దాము. రెడీ అయిందండి చెంచలాకుతో పొడికూర. మీకు గాన దొరికిందంటే తప్పకుండా ఈ విధంగా ట్రై చేయండి. పప్పులో కూడా వేసుకోవచ్చు, చాలా బాగుంటుంది. తగినంత ఉప్పు ఎక్కువగా పట్టదండి మనం, ఎందుకంటే పచ్చిమిర్చి కట్ చేసి వేసేసాం కాబట్టి ఆకుకూరలలో ఎక్కువగా పట్టదు ఉప్పు, కొద్దిగా వేసుకుంటే సరిపోతుంది. రెడీ అయిందండి చెంచలాకుతో పొడికూర. థ్యాంక్స్ ఫర్ వాచింగ్.